హాయ్ ఫ్రెండ్స్, వెల్కమ్ టు D.K Properties. ఈరోజు చాబోల్ రూట్లో హైవే పక్కన రైతునగరం హైవే పక్కన నంద్యాల దీనికి హైవే పక్కనే వస్తుంది చాబోల్ రూటు. అది మెయిన్ చాబోల్ రూటు పోయే రోడ్డు. ఇది చాబోల్కి పోయే రోడ్డు. ఇది మెయిన్ హైవే 4 లైన్లు అంటారు రైతునగరం దగ్గర. చూడండి ఫ్రెండ్స్, ఈ వీడియో స్కిప్ చేయకుండా చూడండి. కంప్లీట్ డీటెయిల్స్ నేను మీకు అందిస్తాను. ఈ వీడియోలో ప్రతి ఒక్కటి కంప్లీట్గా ఉంటుంది. ప్రతి ఒక్క విషయం నేను వివరిస్తాను. ఎట్లా ఉంటుంది, ఏ విధంగా ఉంటుంది. ఇది వెంచర్, చాలా పెద్ద వెంచర్ అవుతుంది. ఇది వచ్చేసి ఇదిగో చూడండి, ఇది 4 లైను. చూడండి, ఇది 4 లైను. ఇది 4 లైన్కు దగ్గరలోనే వస్తుంది. సో ఇది వచ్చేసి 40 ఫీట్ రోడ్ వస్తుంది. అది సర్కిల్, చాబోల్ సర్కిల్. ఆ సర్కిల్ నుండి 40 ఫీట్ రోడ్డు. ఇది వచ్చేసి ఇక చూడండి ఫ్రెండ్స్, అది మెయిన్ ఒక వెంచర్కు సంబంధించినది. ఇది రోడ్డు, సర్కిల్ నుండి మెయిన్ రోడ్డు వస్తుంది. 40 ఫీట్ రోడ్డు. 40 ఫీట్ రోడ్డుకు ఇది 30 ఫీట్ రోడ్డు వస్తుంది. ఇది మొత్తం కంప్లీట్గా తార్ రోడ్డు వేస్తారు. ఇది చూడండి, ఇది వెంచరు, తార్ రోడ్డు వేస్తారు. ఇది తార్ రోడ్డు వేస్తారు. ఇది కూడా తార్ రోడ్లు పడతాయి. ఇవన్నీ వెంచర్ ఉంది. చూడండి, ఇది వెంచరు. ఇది వెంచర్ స్టార్ట్ అయింది. సో ఇందులో ఇల్లులు కడుతున్నారు. ఇది వచ్చేసి 3.5 సెంటు 3 సెంట్లుగా నిర్ణయించినారు. 3 సెంట్లు 3.5 సెంట్లు అంటే 30-40. ఒక వెస్ట్ ఫేస్ 30-40 వస్తుంది. ఈస్ట్ ఫేస్ వచ్చేసి 30-50 కొలతలతో వస్తుంది. ఇది చూడండి, ఇది కూడా 30 ఫీట్ రోడ్డు. ఇది రోడ్డు వస్తుంది. కాకపోతే ఇప్పుడు అన్ని ట్రక్కులు అవన్నీ తిరుగుతాయి కాబట్టి ఇక్కడ ఇల్లులు కడుతున్నారు. కాబట్టి ఫస్ట్ ఈ రోడ్ ఇది ఇట్లా వేస్తారు. ఇట్లా వేసిన తర్వాత మొత్తం కంప్లీట్ అయిపోయిన తర్వాత తార్ రోడ్డు వేస్తారు. ఇది చూడండి, ఇది బోర్ వేశారు. ఇది బోర్ వేసారు. సో ఇలా ఇది ఈస్ట్ ఫేస్ వస్తుంది. ఈస్ట్ ఫేస్లో 30-40 సైజు, సారీ 30-50 సైజ్. ఇది ఈస్ట్ ఫేసు. ఇది వచ్చేసి వెస్ట్ ఫేస్ వస్తుంది. ఈ వెస్ట్ ఫేస్లో 30-40 సైజులో ఉంటుంది. ఇది వచ్చేసి 30 ఫీట్ రోడ్ అండి. ఇలా ఉంటుంది. ఇది చాబోల్ రూట్లో ఉంది. చాబోల్ ఈ ఊరు. అది ఫ్రెండ్స్, ఇది చూడండి ఫ్రెండ్స్, ఇంకా మీకు ఇల్లు చూపిస్తాను. అక్కడ కడుతున్నారు. ఆ ఇల్లు కట్టే మీకు చూపిస్తాను. చూడండి ఫ్రెండ్స్, ఇది ఇల్లు కడుతున్నారు. ఈ ఇల్లు చూడండి. ఇంట్లో ఇదిగో ఇది బోర్ వేసిండ్రు. అన్నీ ఇట్లా కడతారు. అది నార్త్ ఫేస్ వస్తుంది. ఇది వచ్చేసి ఈస్ట్. దీని ఈస్ట్లో చూడండి, ఇప్పుడు సేమ్ అండి. ఈస్ట్ ఫేస్లో ఎట్లా వస్తుంది, డబుల్ బెడ్రూము 2 BHK. అవసరమైతే కింద పైన కూడా కడతారు. సో ఇది కాంపౌండ్ వాల్ వస్తుంది. ఇది వచ్చేసి ఇక్కడ స్టెప్స్ వస్తాయి. ఇది వచ్చేసి పిట్ ఇది వస్తుంది. సో చూడండి, ఇలా వస్తుంది. ఇది హాల్ వస్తుంది. ఇది వచ్చేసి కిచెన్ వస్తుంది. ఇక్కడ కిచెను. ఇది వచ్చేసి డైనింగ్ ఏరియా వస్తుంది. ఇది డబుల్ బెడ్రూమ్ కదండి. ఇది వచ్చేసి చిల్డ్రన్ బెడ్రూమ్ వస్తుంది. చిల్డ్రన్ బెడ్రూమ్ 2 బాత్రూమ్లు వస్తున్నాయి. ఇది చూడండి, ఇది మాస్టర్ బెడ్రూమ్ వస్తుంది. సో ఇది ఫ్రెండ్స్, అది వచ్చేసి ఇల్లు ఇంకా కన్స్ట్రక్షన్ అవుతుంది. సో ఇది చూడండి ఫ్రెండ్స్, ఇది మొత్తము ఇల్లు వెంచరు. చాలా పెద్ద వెంచర్ అవుతుంది. ఇది దగ్గర 50 ఎకరాల వెంచర్ అవుతుంది. ఇది ఇంకొకటి నార్త్ ఫేస్ వస్తుంది. ఈ బిల్డింగ్ ఇట్లా వెంచర్లో చాలా పెద్ద వెంచర్ ఇది. ఈ వెంచర్లో కడుతున్నారు.
ఇది నార్త్ ఫేస్లో ఈ బిల్డింగ్. ఇది వచ్చేసి ఇది 3.5 సెంట్ 3.5 సెంట్లలోనే వస్తుంది, 3 సెంట్లలో వస్తుంది ఈ బిల్డింగ్. సో ఇలా అండి. వైట్ బ్రిక్స్. సో ఈ వీడియో నచ్చినట్టయితే లైక్ చేయండి, షేర్ చేయండి, సబ్స్క్రైబ్ చేయండి ఫ్రెండ్స్. సో ఇది వచ్చేసి కాస్ట్ వచ్చేసి 75 lakhs చెప్తున్నారు. 3.5 సెంట్ వచ్చేసి 3 సెంట్లు వచ్చేసి 70 lakhs. సో ఎవరైనా ఆసక్తి కలవరం ఉంటే కాంటాక్ట్ చేయొచ్చు. 9701227460. థ్యాంక్ యూ ఫర్ వాచింగ్.